Can you guess the title of my message? ให้เราทายดูครับว่าหัวข้อที่ผู้พูดจะนำมาพูดในช่วงนี้เกี่ยวกับอะไร So I have something here. If you can guess the title of my message, I will give you this. ถ้าใครที่สามารถที่จะทายได้จะมีของที่อยู่ในถุงกระดาษนี้นะครับพร้อมให้ Okay. So anyone?The Passover. คุณบริวว่าพระเจ้าตายเพื่อเราหรือเปล่า Sorry. The Passover. Love of God. Yeah, but. พระเจ้า Okay, brother Jeff. Lifting Christ. Lifting Christ, yeah. Something like that, but. How many words? Okay, so. Okay, so maybe we will go into our.To my message first. So before I end my message, I will ask you again. All right? ก็เดี๋ยวให้เราเข้าไปในเรื่องเทศนาของเราเลยนะครับก็เดี๋ยวค่อยถามหัวข้อที่หลังนะครับ So you have to listen carefully because the title of my message will be in my sermon. So the sentence or the phrase. ก็ในช่วงนี้นะครับหัวข้อที่จะมานำเสนอก็อยู่ในเรื่องที่จะนำมาพูดในช่วงนี้นะครับOkay, so who loves camping here? Who loves to go to the mountain to hike, to unwind? ใครที่ชอบไปในป่าไปตั้งค่ายหรือว่าไปน้ำหรือป่าหรือป่าเก็บคุณนะครับ So I remember when I was still in the Philippines during my college, this was my hobby. Like almost once a month, we would go to the mountains to hike with my friends. แล้วก็เป็นงานเดลิของผู้พูดนะครับที่ตอนที่เรียนอยู่ที่ระดับวิทยาลัยขึ้นไปบนภูเขาเพื่อจะไปตั้งค่ายนะครับแล้วก็ไปกับเพื่อนๆหลายคน but okay so now I will tell you a story so there's a story about a woman named Nina ก็จะเล่าเรื่องครับซึ่งในเรื่องนี้มีผู้หญิงชื่อว่า Nina so Nina spent her summer as a counselor at a Bible campแล้วก็นีนาได้ใช้เวลาในช่วงภาคฤดูร้อนในการที่จะเป็นคล้ายกับผู้ให้คำปรึกษาในค่ายคัมภีร์นะครับ So the Bible camp was situated in the middle of the forest ซึ่งค่ายนี้จะอยู่ในกลางป่าเขานะครับผม So it's deep into the mountains and when youreIn the middle of the forest, you can see many wild animals, right? Like maybe in Africa, there's tigers, lions, or maybe a snake. ก็ในกลางป่าเราก็รู้ว่าจะมีสัตว์ร้ายต่างๆจะเป็นถ้าอยู่ในทวีปแอฟริกาจะมีพวกเสือสิงโตแต่ถ้าหากว่าในป่าแถวๆนี้ก็จะมีพวกงูนะครับ And one day, as Nina was walking with her girls through the woods.ในวันหนึ่งที่กำลังเดินอยู่ในรอบๆบริเวณค่ายอยู่ so they all heard what they thought was just a branch of stick breaking ในขณะที่เดินอยู่นั้นได้ยินเสียงเหมือนกับกิ่งไม้ที่หักลง and then when they checked and looked they realized that one of the girls had been struck in the leg by a rotten snake แล้วก็ในขณะที่ได้ยินเสียงนั้นเขาก็เดินไปแล้วปรากฏว่าได้มีลูกค่ายโดนงูได้ฉก So now Nina was someone you wanted to have around you because she was a cool head แล้วก็ในขณะที่มองรอบๆเขาก็ไม่มีใครที่สามารถช่วยเหลือได้ So Nina ran to the nearby camp and she immediately went for the box of first aid kitแล้วก็ในขณะที่มองไปรอบๆก็มองหาคนช่วยไม่ได้ก็เลยวิ่งไปที่ค่ายแล้วก็วิ่งไปค่ายข้างๆเพื่อจะหาคนที่ช่วยเหลือ so she looked for a box that said snake bite kit on it but when she looked at it her heart sank ในขณะที่วิ่งไปที่ค่ายก็มองหาคนช่วยแล้วก็วิ่งไปในห้องพยาบาลแล้วก็มองหากล่องยาเกี่ยวกับโดนงูกัดแต่ว่าปรากฏว่าเมื่อจะกล่องแล้วเปิดเข้าไปก็หัวใจได้ so when she opened the first aid kit she found out that the box was empty
ซึ่งเวลาที่เปิดเข้าไปก็หัวใจก็ตกไปที่ตาตุ่มเพราะว่าก็บอกว่ามีแต่กล่องข้างในไม่มียาอะไรเลย so thankfully they were able to get that girl to a nearby hospital แต่ว่าก็ขอบคุณพระเจ้าสำหรับการที่มีความโชคดีในการที่สามารถพาคนที่โดนกัดไปที่โรงพยาบาลได้ alright so now almost the same story happened many years ago so this was when the Israelites wasOn their way to the promised land. ก็มีเรื่องที่เกิดขึ้นเมื่อนานมาแล้วในขณะที่คนอิสราเอลกำลังเดินทางจากประเทศอียิปต์ไปที่แผ่นดินแห่งสัญญา So we can read the story in Numbers 21 verses 4 to 9. So if you have your Bible, you can open it. ก็นี่ก็อยู่ในกันดารวิถีใช่ไหมครับกันดารวิถีบทที่บทที่21ข้อที่4ถึงข้อที่9นะครับ Alright so let's read verse 4ซึ่งในข้อที่4นะครับ So they traveled from Mount Hor along the route to the Red Sea to go around Edom but the people grew impatient on the way they spoke against God and against Moses and said why have you brought us up out of Egypt to die in the wildernessThere is no bread, there is no water, and we detest this miserable food. ซึ่งในนี้ผมจะแปลสรุปตรงนี้บอกว่าขณะที่คนอิสราเอลข้ามมาแล้วก็ผ่านภูเขาโฮโรนะครับแล้วก็ในขณะที่ผ่านมาในถิ่นกุรกันดารคนอิสราเอลมีการบ่นเกิดขึ้นแล้วก็บ่นต่อว่าโมเสสแล้วก็พระเจ้าว่าทำไมต้องพาเขามาในถิ่นกุรกันดารเพื่อจะได้มาตายเพื่อไม่มีน้ำไม่มีอาหารอยู่ในช่วงเวลานั้นSo now at this time, we all know that the people of Israel, they complains a lot, right? ก็เราจะเห็นได้ว่าคนอิสราเอลเป็นคนที่พระเจ้าขี้บ่นนะครับ So they complains a lot, especially against God over almost every circumstances. โดยเฉพาะที่บ่นกับพระเจ้าในทุกเหตุการณ์ที่เกิดขึ้นAnd you know these people develop the habit of murmuring and complaining. ก็กลายเป็นชนชาติที่ฝึกนิสัยในการที่จะเป็นคนขี้บ่นนะครับแล้วก็เป็นคนที่พูดพร่อยๆนะครับผม So do you have a habit like this? เราคงไม่มีนิสัยนี้ใช่ไหมครับ Okay, so you know this is a dangerous thing to develop a habit like that, right?มันเป็นสิ่งที่ไม่ดีในการที่จะมีนิสัยตัวนี้อยู่ในตัวเรานะครับ So when you have a habit like that you become a fault finder you criticize like everything เมื่อเรามีตัวนิสัยนี้อยู่ในตัวเราจะกลายเราจะทำให้เราเป็นคนที่ชอบตำหนิแล้วก็เป็นคนที่ขี้บ่นนะครับ And the people of Israel was like that they have become a chronic complainer. So when you say chronic, it means severe, right? ก็ในคนเสียวครับก็กลายเป็นไม่ใช่นิสัยอย่างเดียวแต่จะใช้คำว่าเป็นสันดานที่ขี้บ่นจนติดเป็นสันดานของเขาโดยที่มีอะไรที่มันไม่พอที่พูดเขาพูดออกมาหมดนะครับ And what are their complaints? แล้วเขาบ่นเกี่ยวกับอะไรมากมายครับ SoThey were asking God why God brought them out of the Egypt. เขาบ่นกับพระเจ้าว่าทำไมพระเจ้าถึงพาเขาออกจากอียิปต์นะครับ And although they have food, they have manna, they were complaining about food, about water. ถึงแม้ว่าเขาจะมีมานาที่พระเจ้าประทานให้แต่ก็ยังบ่นว่าเขาไม่มีอาหาร And what was God's response to their complaints? และขณะที่เขาบ่นพระเจ้าได้ตอบสนองกับคำบ่นเขายังไง So we can continue reading in verse 6 that the Lord sent a venomous snake among them and they bit the people and many Israelites died และนี่คือการตอบสนองที่พระเจ้าได้ทำให้คนอิสราเอลได้รู้ว่าการที่บ่นเกิดอะไรขึ้นพระเจ้าได้ในเรื่องพระเจ้าได้ส่งงูพิษนะครับเข้ามาในค่ายของอิสราเอลแล้วก็กัดคนที่ชอบบ่นสวัสดีมีการสูญเสียเกิดขึ้นSo what was God's response? พระเจ้าตอบสนองยังไงนะครับ
So God sent a deadly venomous snake. พระเจ้าส่งงูที่มีพิษร้ายที่สุดมาเพื่อ God sent a venomous snake into their camp and many of them died. พระเจ้าส่งงูที่มีพิษร้ายที่สุดมาในค่ายเพื่อจะได้สั่งสอนพวกอิสราเอลในการที่เขามีตัวนิสัยสันดานที่ขี้บ่นเหล่านี้Many some people will say, "Oh, Lord, that is too much. Why send a venomous snake? Why just send a storm, or why not don't send manna for a few days?" บางครั้งเราจะคิดว่าพระเจ้าโหดร้ายเกินไปหรือเปล่าการที่ส่งงูพิษเหล่านี้เข้ามาทำไมพระเจ้าไม่ทำให้เกิดพายุหรือว่าไม่หรือว่างดบรรดาสักสองสามวันนะครับBut the Lord sent a venomous snake to get the nation's attention. แต่ทำไมพระเจ้าถึงส่งงูพิษเข้ามาให้กลายเป็นเรื่องราวที่จดจำอยู่ในคัมภีร์ Because if they kept complaining, if they kept going into that the wrong direction that said in the previous verse, they will not able to enter the promised land.เพราะว่าเมื่อพระเจ้าให้สิ่งเหล่านี้เข้ามาเพื่อเป็นการกันกรองคนที่จะเข้าไปในแผ่นดินสวรรค์ของพระเจ้า And yes, many people died, but according to the Bible scholars, those people who died were mostly belongs to the unbelief generation. ซึ่งส่วนมากมีคนส่วนมากที่ได้มีการสูญเสียหรือว่าตายไปในเหตุการณ์นี้แต่ว่าคนจำนวนนั้นคือคนที่ติดมากับกลุ่มของคนอิสราเอลSo remember the story of the 12 spies, right? There were 10 spies who reported evil. So those generation, they died during that incident. ซึ่งถ้าหากเราจำเรื่องราวเกี่ยวกับ10คนสายลับนะครับที่มี9คนได้ตายไปเพราะว่าเหตุการณ์เหล่านี้คือคนกลุ่มรุ่นของคนที่เป็นสายลับเหล่านั้นนะครับได้สูญเสียไป So this was God'sfinal way of fulfilling his promise, right? That they would perish in the wilderness and not enter the promised land. ตอนนี้เป็นการที่พระเจ้าเติมเต็มสิ่งที่พระเจ้าได้สัญญาไว้คือพระเจ้าจะพาคนอิสราเอลเข้าไปในแผ่นดินคานาอันซึ่งพระเจ้าทรงสัญญาไว้ And then what happened next? แล้วเกิดอะไรขึ้นครับหลังจากนั้น So in verse 7 we can read the peoplecame to Moses and said, "We sinned when we spoke against the Lord and against you. Pray that the Lord will take the snakes away from us." So Moses prayed for the people. The Lord said to Moses, "Make a snake and put it up on a pole, so anyone who is bitten can look at it and live." ก็ในข้อพิจารณาได้พูดถึงว่าเมื่อคนอิสราเอลเห็นเหตุการณ์เหล่านี้ว่ามีการตายเกิดขึ้นจากพิษงูเหล่านี้คนอิสราเอลก็เลยกลับใจมาหาโมเสสแล้วขอให้โมเสสช่วยอธิษฐานเผื่อเขาเพราะว่าเขารู้ว่าเขาได้ทำผิดต่อพระเจ้าไปแล้วโมเสสได้บอกให้เขาเนี่ยให้ไปหลอมเป็นงูทองเหลืองเพื่อตั้งไว้เมื่อใครที่โดนงูกัดแล้วมีความเชื่อในพระเจ้าเขาจะได้หลุดพ้นจากความตายจากสิ่งที่เขาได้ไว้วางใจIn verse 9, so Moses made a bronze snake and put it up on a pole. Then when anyone was bitten by a snake and looked at the bronze snake, he lived. แล้วก็ที่ผมแปลตะกี้นะครับคือเขาได้สร้างเป็นงูทองเหลืองขึ้นมาแล้วก็เมื่อคนที่โดนกัดเมื่อมองไปที่งูทองเหลืองเขาก็จะมีชีวิตรอดต่อไป So what did the Israelites do? They came to Moses and confessed.Your sin. สิ่งที่สำคัญในการเหล่านี้คือคนอิสราเอลได้มาหาโมเสสแล้วก็ได้มาสารภาพความผิดความบาปของเขาให้กับโมเสส They requested a prayer. You know, all of these people, the people of Israel, they are prone to forget God's goodness. They complain a lot, but they have a soft heart and are quick to repent.That they instantly humble themselves before the Lord and Moses. ซึ่งมีข้อเสียแต่ก็มีข้อดีสำหรับคนอิสราเอลข้อดีก็คือคนอิสราเอลมักจะเป็นคนที่ข้อเสียก็คือคนอิสราเอลมักจะขี้บ่นชอบตำหนิ
ชอบติต่างๆแต่ว่าข้อดีคือเมื่อโฮเซียรู้ว่าเขาทำผิดต่อพระเจ้าเขาจะรีบมาหาคนของพระเจ้าเพื่อขอพระเจ้าอภัยกับเขาเพื่อขอคนของพระเจ้าทรงอธิษฐานเผื่อและนอกจากนั้นเนี่ยโฮเซียมีหัวใจที่อ่อนโยนง่ายต่อพระเจ้าแล้วก็น้อมรับการตำหนิของพระเจ้าแล้วก็ยอมที่จะปรับเปลี่ยนตามที่พระเจ้ากำหนดไว้ So now what why is this story or event significant to us ทำไมเรื่องนี้ถึงเป็นเรื่องที่มีประโยชน์ต่อเราหรือว่ามีผลกระทบกับตัวเรา So if you have your Bible this our key text this morning soThank you, Brother Jeff, for reading this to us a while ago. So if you have your Bible, open it to John 3, verse 40 and 15. ได้วันนี้ก็พี่นะครับให้เราเปิดได้นะครับจอห์นบทที่3ข้อ14และ15นะครับ Alright, so it says here, And as Moses lifted up the serpent in the wilderness, even so must the Son of Man be lifted up.That whosoever believeth in him should not perish, but have eternal life. ซึ่งในนี้ได้พูดว่าในถิ่นกันดารงูได้ถูกยกขึ้นและทุกคนก็มีชีวิตรอดในขณะเดียวกันกฎของมุดของพระเจ้าจะถูกยกขึ้นเช่นเดียวกันและเราก็จะมีชีวิตรอดในพระองค์ So during the time of Israel, during that incident, their only hope was to look at what God told Moses to do, and that is to look at the bronze snake. สิ่งที่พระเจ้าให้คนอิสราเอลทำแค่อย่างเดียวในช่วงเวลาที่เขาเจอความทุกข์ยากลำบากคือมองไปดูงูที่เขาได้หลอมขึ้นมาเพื่อจะได้มีชีวิตรอด And for us, that bronze snake represents Jesus, the Son of God. และงูต้องเหลืองที่คุณเสด็จได้มองดูในปัจจุบันเมื่อเรามองแง่หน้าเพื่อมองดูงูทองเหลืองตัวนี้ก็หมายถึงพระเยซูคริสต์เจ้าซึ่งตายบนกางเขนซึ่งเป็นความหวังและความรอดให้กับเรา The one who died on the cross and you know we are all have been bitten by a deadly snake called sin และในทุกวันนี้เราทุกคนก็โดนงูซึ่งมีชื่อว่าความบาปได้กัดเราอยู่And because of that, we will all die. You're all going to die. Even if we go to church every Sabbath, even if we do every works in the Ten Commandments, you're all going to die. ถึงแม้ว่าเราจะทำตามพระบัญญัติสิบประการหรือว่าจะยึดติดในข้ามพีหรือว่าศีลข้ามพีดีแค่ไหนสุดท้ายเราก็ต้องตาย But here Jesus made a remarkable statement, right? That as Moses lifted up the serpent in the wildernessEven so, the Son of Man be lifted up, and that whosoever believeth in Him should not perish, but have eternal life. ในที่กรุงดานเมื่อพระเจ้าให้ความหวังให้กับเสด็จผ่านทองเหลืองในขณะเดียวกันพระเจ้าก็ให้ความหวังเราผ่านพระเยซูคริสต์ซึ่งตายบนกางเขนเช่นเดียวกัน So this is the only antidote. Jesus Himself is the only anti-venom of.The poison of sin. ก็พระเยซูคริสต์เท่านั้นซึ่งเป็นไอติโดหรือภาษาไทยเรียกว่าอะไรครับเป็นวัคซีนใช่ไหมครับเป็นวัคซีนป้องกันพิษงูที่จะกัดทำให้หรือว่าเราเสียชีวิตไปเพราะพิษงูเหล่านี้แต่วัคซีนเหล่านี้จะเป็นสิ่งที่เป็นตัวยาต้านความตายของเราในครั้งที่สองให้กับพระเจ้าให้กับตัวเราเช่นเดียวกันSo just like the Israelites, right? The people were saved from the venomous snake by not doing anything, but by simply looking to the bronze snake. ถึงแม้ว่าคนอิสราเอลเขาในช่วงสมัยนั้นจะไม่มีตัวยาต้านพิษหรือว่ามีวัคซีนที่จะต้านพิษงูแต่เมื่อเขาทำตามสิ่งที่พระเจ้ากำหนดไว้เขาก็ได้รับความรอด You know, they had to trust that by simply looking at the snake, that would be enough.To save them. เขาเพียงแค่มีความเชื่อว่าถ้าหากเขามองขึ้นไปเขาจะได้รับความรอดและสิ่งนี้ทำให้เขามีชีวิตรอดและมีโอกาสที่เข้าไปในแผ่นดินประทับสัญญา And it is the same with us today with our in our Christian life.
right? Yes, we are all going to die, but because of sin. But Jesus has promised us that if we believe in Him, He will give us eternal life. ในขณะเดียวกันในชีวิตปัจจุบันของเราจะเจอความบาปมาลุมเล้าหรือว่ากัดทำให้เราอาจจะต้องพบเจอความตายแต่พระเยซูคริสต์ได้ทรงสัญญากับเราว่าเมื่อเรามองไปที่พระองค์เมื่อเรารับเอาพระโลหิตพระองค์เราจะได้รับความรอดจากพระองค์ So Jesus already paid the high price. He died on the cross for you and for me. และพระองค์ได้ทรงจ่ายมากมายให้กับเราและสิ่งที่สำคัญที่สุดคือชีวิตของพระองค์มีไว้ให้เพื่อเราทุกคน Alright. So now, before I end my message, can you guess the title of my message now?เรารู้หรือเปล่าครับเรื่องเที่ยงของเราในช่วงนี้คืออะไรครับ It's first. Look up and give. Look at the cross and give. บอกว่า Only one. มองขึ้นไปแล้วเราจะมีชีวิตรอด Final answer, man. Look at the cross and give. Is there any other answer? มีอีกหรือเปล่าครับ The antidote for sin. Okay. ยาต้านยาวัคซีนสำหรับความบาปนะครับมีอีกหรือเปล่าครับชูนี่ลันชื่อผมรอดและชูนี่ลันเรื่องของพระเยซูคริสต์นะครับมีหรือเปล่าครับ there is alright okay power in the Caesar well okay มองไปเพื่อจะมีชีวิตรอด okay so actually Sister Member and Sister Wawa almost had the same answer, but the most accurate, okay, is Sister Wawa. Oh. So the title of my message Look this morning is leave. Look and Leave. ก็จริงๆก็คุณมารีแล้วก็คุณวาก็มีคำตอบที่ใกล้เคียงกันแต่ว่าถ้าตรงจริงๆก็คือคุณวาครับคือมองขึ้นไปเพื่อจะมีชีวิตรอด So this is from God. Amen. เป็นของคนเล็กๆน้อยๆนะครับ So this morning, God's invitation for us is to believe in Him, right? He already paid the high price and He died on the cross for all of us. ซึ่งในเรื่องราวในเช้านี้ซึ่งเราจะมองเห็นว่าพระเยซูคริสต์เองได้จ่ายอย่างมากมายให้กับเราและเราได้มีความหวังอยู่ในพระโลหิตของพระองค์ So His invitation for us this morning is to look at Him and you will live ก็สิ่งที่พระองค์ต้องการในช่วงเราคือให้เรามองไปที่พระองค์และเราจะมีชีวิตนิรันดร์ So once again Happy Sabbath to everyone และสุขสันต์สุขโตและขอบเจ้าฟังเราในช่วงนี้นะครับ Amen. Amen.